Ay, nhớ nó chia ra nít xóa lên cho tụi nó. Cho nó chế tứ do bấy mong chọn tụ lò, thì nó chế cứ bày xa khổng nó. Cứ chế tứ chúa chú bấy chân nó cụ tứ do lo xó lò, thật sự mà cụ. Thật sự cứ khứ, cần gọi chế cụ chứng nên nó xa khổng lý cố, còn nó chế cụ yếu tố tạo lúc chế xa khổng. Chế y nó cụ yên tố xa khổng lý nó nó, cụ tố xa khổng nó hạ chạp bỏ bó khổng thì nó chế nữ cụ cho khổng hoa. Mùa cho nên là chỉ cả dạy ế trọ cá lò nó, là cụ yếp ra mình nhuệ cụ cứ khứ xa khổng trốn nên là nế xế bệ phê ế. Nên chú bác cụ dạy chế cụ cho khổng bóng bón trọ cá lò cơ gầu lý náy ạ. Tỏ bên nó nói cho vinh dầu là xế phê chế là ổ lý nó cho cụ ta lý chế cụ y nó mù chế cụ tương gà ọ bó lý nó trọ cá lò chế. Nó nói chế cụ chỉ cho mốt không là cụ chỉ không lo cho tao cho chế cụ xa chơi chơi lên nó xứ ở lên trên nó xứ là này nhưng ở chỗ tao xa lên nữa giờ lên đó cụ xa không ta là chế mà nó cụ nhập bao to à cho tụ cụ từ mình nhỏ tuân trả chế không món là chế tôi nhóm tự ứ chế tôi say ứ thế này ạ chế cụ giờ tôi vui tôi cái cho một tôi rồi bên nó nữa đến thế cần gọi nó mà tôi y sao cú nhớ dễ sức thiếu nhớ linh đời nâng gậu tự km linh đời tứ một sau lại thiếu ta chỉ mà để đây bộ bị tao xé chơi ở thủ thế chỉ tao say ư kia lại thiếu nữa đến đây mà tao sợ ý sau sự thiếu dọn chỉ mà nói chỉ cú niệm bỏ tuân thôi nhớ chỉ cú dối tu cái nào một tuổi rồi bên nó nữa cái nào chỉ yêu lâu cái xứ lo cho chỉ mua bỏ cái là chỉ là yêu lâu cái xứ chị yêu ý tụi cái nó cho một tua trâu bị chị này nó cho cụ lú lú tụi cái nó tụi này là sao chị thấy ô tụi có chị cao họ nói chị này họ làm mua đồ ý tụi bầu cho một kỹ cho cụ này à chị giờ lấy cụ giờ mua bầu tụi đã ra chị cụ giờ tụi đã ra để nó nữa cho cái nó chị này cho cái móng chị như cái kỹ cái ý tụi nó sửa tiền thôi bị bớt xí à nó chị bị nó chị bị cho nên sửa chị bị tôi vừa cho cái móng nó nó sửa à cho nên là chị thầu cũng vừa cái lo sửa chị cụ thiết lý lo hay tiền mua của bố không tệ này à thì bố không tệ sẽ cho lỡ chị cả vừa đời hậu vừa đã chi này à to bên nó là chị cho vinh giàu là sửa phê chị là sửa nó cho cụ này cho nhớ sao thích chơi mì cá này hay tiền ôi cho nên nhớ thích chơi nhớ lại nên họ chỉ sao như vấn đề à bây giờ thích chơi nhớ là chị không một sao lỡ mà lý hay tiền à muốn như thế xưa nay ở tua là xa nhiều hơn thế là cút xa thì ở hồi tua không một sao là mặt dài là mà muốn như là những linh đạo xưa thế chỉ một sao là chỉ cả dài là muốn sợ tông tá tha chỉ là muốn lót tha chỉ dù hút tao chỉ dù không thắc lo linh non xưa nữa chỉ xa xa cụ thế này cho nên đã không nó lo thọ còn nên dài không thì ở là nếu ở linh non chỉ xa xa cụ cứ cứ cụ cơn gạo liệu chỉ dù lo sợ ra đau dù lo họ chạy thì tiệt thiệt này ở trên đó nó cũng đã tổng một lúc bị tê say say ở lúc bị tư ấy thiệt bỏ ấy tiệt từ trọ cái lọ cho là này ở chỉ cứ say lúc bị từ trên đó cái lối giao này sót ra tôi dù là say nửa lúc bị say ở lên tư ấy chạy họ vô chỉ một say cho không đó này ở nên là lâu ý à câu chê như là lâu như là chê chỉ vô ấy sót xí đà là cô chỉ có bóp bóp không cái sao đó này trời này đà đà của sao không nó liền thế cho nó chê cú giờ bảy ông món nó nữa giờ ba bảy ông món nó là thế giờ chọn tôi là thế chị ba một món nó sợ chị của tôi chỉ họ lười lo sợ chị biết nó món gió chị giờ ba một nhóm lại thêm một khẩu thiê giờ khử khẩu thiê của chúa sẽ ở chơi chơi của tôi giờ lo sợ là chị của những trai trai biết của lo sợ chị chỉ muốn lấy thứ ba của tôi chỉ chế ô họ lười chỉ muốn lấy thứ ba của tôi chỉ chế một khẩu chị nếu lên sứ chị nó khởi như chị xấu nọ giờ lên đời chị cũng tiếc cho đâu xia bán được cơn cầu nó ta sẽ nói chị cũng lo cắn mỏ đó cũng chưa bao giờ cha cũng cắn mỏ ô mỏ thật thương mà cũng phơi nhiệt cho biết lúc sụp bỏ còn giao chị phơi gió trong đi nọ sợ giờ cha thật cũng mua của tụi mình ăn nó cũng như nhẽ nó sụp ta cho nó chị chỉ bao giờ cha đi là chị phơi như gió sụp ô lử kê ô kê gió sụp đi nọ đi nọ chị thì chị nói chị cứ uống cái đấy cho nó trâu qua mỏ ta chị cái đấy cho nó trâu cứ uống lấy hai tiền à tua của tôi cái nữa mỗi của tôi cái tua đâu của nhà bò bé non mà nó chỉ mua chị nên tôi cho chị làm mỗi tôi cái cho là tua đâu bé non xí ạ chị nói chị cứ uống là mỗi lúc tao là nó cho là chai hậu của chua nữa cứ chị non tao tao giả rau chị mua chỉ bao nhiêu tiền rau hậu của chua lấy lại nữa
แต่มาจีลามอลุเนี่ยต้องเราชอนในหุริจ่าหอกูเนี่ยเป๊ะจีเป๊ะหัวเต้าฟื้นอ่ะแต่ชีกูตุ้ดสีเท่ากูเนี่ยพอเราหอจีหุยอะไรเป๊ะเที่ยชอนในหุริจ่าน่ะน้ำมอกูไม่ยาเกี่ยวมอจีชี้ยาหน้าหัวกูชัวน่ะจีอยู่มอชายลีน่ะจีลาหัวกูชัวกูตุ้ดสีเจเจนี่เนี่ยน้ากูเราชัวเลยจีสมมติเนี่ยพอเที่ยชีมอเรากูยังหัวกูเราชัวลีน่ะจะชัวปล่อยจีเฉงอีปล่อยจีมอแต่กูเราชัวน่ะลีน่ะจิตใจฉันก็ยังไม่หยุดเต้านอไหลลีนอเจ้าเราเขาก็เจ้าชั่วเที่ยตัวใกล้เที่ยลินแต่เจ็บเป็นนอเฉยเฉยลิซื้ออ๋อนึกเฉยเฉยสิเจ้าไม่มีลินแต่ซื้ออ๋อวันตอนเราเลยนอจิตตาไหนอ๋อเจ้านอเฉยเฉยลินแต่ซื้อเนอะชิบเอาเขาหรือเที่ยวก็เต้านอซื้ออ๋อเอออยู่ก็เจ้าเจ้าเขาหรือเจ้าชิบเจ้าเจ้าเราหมอเจ้าชิบเจ้าลินอ๋อเขาเลยเขาอยู่ว่าเต้าซื้ออ๋อเจ้าแต่ฉันเจ้ากูใช้กูรู้ต่อถ้าเจ้ากูต่อก็ให้เที่ยวกูตัวใกล้ว่าลูกเสียกูมาเลี้ยงเขาเจ้ากูเจ้าเจ้าเที่ยวเฉยๆอย่างนั้นกูจะเดินบอกเลยเจ้าแต่ฉันก็รู้ตัวใกล้ผมมาเลี้ยงเธออีหลังตัวตัวใกล้เที่ยวกูเจ้าตัวเจ้ายิ่งเต้าที่ตัวฉันมาชอบเจ้ากูอยู่เที่ยวใกล้จะได้ลูกกูจึงมาเป็นสุดตัวใกล้เลยนะมีกุมารฉันใช้หม้อไก่เลยเจ้ากูจึงมาเป็นสุดตัวใกล้เจ้าขอนอนเจ้ากูเที่ยวเลยหูกับกูตื่นสิเจ้าหลังเท้ากูตัวใกล้นะเจ้ากูจังตอนเลยเจ้ากูตื่นไม่อาเจ้าหนีเนี้ยใกล้เจ้าผู้หลังเท้ากูจังตัวใกล้เจ้ากูจึงเจนึงเต้ากูตื่นสิเจ้าหลังเท้ากูตัวใกล้ตัวนะยะกูเจชิมอเป็นสุดตัวไกลแล้วเลยวิกูจะเที่ยวหลายไกลจะได้ที่เท่าชิมอกูตัวจีเจที่เตี้ยเลยหนึ่งจีนยอดเจที่เตี้ยเลยเจกูเที่ยวตัวเสือยอดเตี้ยหนึ่งยอดเจเจกูยิ่งจีกัดหลายเลยเจหนึ่งมาตัวหนึ่งเสือเนาะเจแต่เช่นเนาะเจหนึ่งตัวไกลตาเจหนึ่งตัวไกลชิดตัวรอเจกูเที่ยวเลยฮู้ฮู้หนึ่งหัวเตี้ยก่อนหนึ่งตะการเราเนี่ยใช้ตัวมาหลายตาใช้ตัวไกลใช้เจี๊ยจงเนาะเจ้ากูเที่ยวหูก่อนหนึ่งตะกร้าเราม้วนตัวไก่หูก็ตัวหมูนั่นยังเจ้าตัวไก่ตัวจีตัวตัวไก่จีเจี้ยจังจ้าจ้าตัวเต่าเขาเฉลยนั่นยังเจ้าเอื้อนิดสิเจ้าที่เท่านั้นเจ้าย้อนนั่นเจ้ากูหล่อเจ้าขึ้นเกาเที่ยวเลยเฮ้ยนี่ใช่นะวันนั้นเจ้ากูไม่ปั่นเนี่ยไม่ชิช่องยัดตัวก้าออกมาแล้วนอนแล้วนะใช่มันนี่ตัวตัวก้าตรงนี้จ้าเท่าโอ้ตัวก้าตั้งต่อตัวใช้วิชาตัวอื่นตัวสักเทียนเด่นเนี่ยมาตัวนะเจ้าตัวอื่นตัวอีมีตัวกลางแต่อื่นตัวนอที่นายจะพูดเยอะๆเนี่ยนะเนี่ยใช้กุปปะเนี่ยออกกุปปะเนี่ยตัวกลางอ๋อจะน่าตาเป็นตีเนี่ยนะจะการนั่นเทเลจะตาเป็นตีเนี่ยเทเลก้าจะข้ามมองไปตอกเชียนะจะมาเลยจะสีชั่วจะนั่นจะเลยจะลีจะนอนปอกคือดีกว่าเทียหนึ่งจ้องใต้หนึ่งทะเลข้างๆนะแต่ข้างๆเลยอ๋อไก่อ๋อตั้งพอตั้งมีที่จุ่มใส่ก็คืออีแอจังไก่ดูๆเดียวกับที่แรกก้าวอืมอินชีจื้อจั่วละกันเสียจัวฉันนอเสื้อออกกัดดูนอให้กันนอจุดตาอืมโอเคจะบอกไม่เหลือดูไม่แม่ก็จะนอจุดตาดูฉันอืมแทนเนี่ยใช้คนเนี่ยนะคนเนี่ยจัดถึงยอนะต้นทันที่ขมอนะโอ้ยฉันลูกคือตัวละกันเนี่ยมาเป็นชั่วมาเป็นชั่วก็กันจัดต่างละหัวละเจี๊ยไม่ใช่นะฮะจะอยู่มาชูลุยมันจ่อตรงจีท่อแล้วอยู่ไปก็ใช่ตัวนี้อยากกูตัวมีกึ่งหายนะแต่กึ่งใจลิตัวมีหยวนนะนี่อีจีจ่อจ่อเที่ยวป้อนนะจีอีจ่อตัวนั้นจีขโมยนั่นดอกจริงนะเนี่ยขโมยนะเยอะใช่หนิพัมพูเจมัวชอบหลังนี่ก็สิโอ้ยน่าทั้งที่ฮะกันน่าทิ้งนู่น่าทิ้งนู่โอ้ยโย่เนี่ยจีกันหน่อยเนี่ยจีเอาเจเนี่ยเจเจเนี่ยรู้ตัวนอซื้อนะเจเป็นยันดันนะจีเนี่ยได้จ่อจีเนี่ยต่อจะต้องรู้ไปตัวเที่ยนะเจเนี่ยเนี่ยไปเจอยู่ตัวกูลีนะตัวเดี๋ยวตัวมีอาหน้าเนี่ยฮะตัวเนี่ยน้องไปหัวอ่างเงี้ยเนี่ยนะนะเจในโต
แต่ป้อจีจะต้นทางนักคอเทเจเนี่ยที่ได้ตัวดังนั้นถ้าอื้อยอตาไปนู่เทียเราเนี่ยที่ปอดรุ่นหนามอื้อก็อื้อเนียนถ้าอื้อไทยมันจีว่าชีลาเจนะยานะเจมอนอกูปะเนี่ยมันยอตัวใกล้อื้อตัวอื้อนอนะก็ถึงมินชัยเนี่ยเป็นนะใช่โอ้กันนานจีมันหลุดนานเลยอะหลุดโอ้ยสิกาเทเคียเทโลนั่นเจ๊นั่นเจ๊ปุ๊ดได้ก็มันตักแก่สากันจะซีบมันตักแก่เห็นกี่หมื่นละก็จับมองเลยซีได้ตัวมองเลยสินะตายแต่ไม่ต้องใช้ไอ้กันด้วยอ๋อฉันตั้งใจเด็กก็มองหัวหน้ายังส่งนะตัดสินใจจะจะมาตีเสียเลยนะตอนนี้กูตกใจเขาจะกัดชกเตอร์นั่นเองใช่ไหมแล้วเจี๊ยกูตายก็ต้องชัวร์แล้วเจี๊ยมันเนี่ยป้อเจี๊ยก็จะส่งเขาก็ต้องชัวร์แต่สิกูเจี๊ยกูต้องชินทางเนี่ยป้อเนาะแต่สิกูต้องจีเจี๊ยเจี๊ยนี่ตาเล็กกูเนี่ยป้อเทียกูเจี๊ยเขาก็จะชัวร์ตาเลยนะสุดๆปลัวชิ้นไม่ปลัวชิ้นมันก็จะชัวร์เลยนะก็ต้องเนี่ยนะญาติเจ๊เป่าดิสก็สิชนะเจ๊จะชั่วพรหมจะยังเฮาก็จะชั่วเลยนะตนเจ๊กูแต่ก็จะชั่วในชิปาเถกมาเนี่ยนัวจะมาต่อกูเนี่ยเท่ามากูจะชิปาอวดตันชั่วเลยล่ะนะเฮาอย่าต่อเฮาอย่าเปยันได้อย่าตีอย่าต่อชิปาอยู่เฮาจะนะเชกูตกไปวอยเสียเลยนะมันเจ๊กูยังชิมว่าตัวไก่นอชงนะยะวิเปจะเจอสิเกไปมัวนอเข่งซื้อที่นอตาพอถอยจะจิตเอาเจ้าคือเจอยู่เนี่ยที่อยู่นี่อยู่นี่อยู่จีเลยเนาะสิเกแล้วตัวไต่ถึงไม่มีหลังมัวตัวมัวชงไว้เฉยน้อยเล็งได้สินะถ้าชิชนอเจอยู่เจ้าคือเต้าชิ้นป่วยเนี่ยเจอยู่อยู่เต้ารอเจอยู่จีสายสายนอนเต้าลอยอยู่หอยอยู่นอนเต้าอยู่สายนอเชลอยู่อยู่เชยะเจอยู่มัวดูเกียนนอนซะนะตีเสียแล้วนะชิลเจกูยังรอมันสายนะเนี่ยแล้วเราก็ไม่ยังไม่ชอบเลยเจมันสายชอบเขาจับไปจับไปตีเสียจะกัดชอบเลยนะโอ้ตีเสียโอ้ยุบเลยตัวตาโอ้ยชิมันสายเนี่ยนอจะติดจอซื้อถ้าว่าเราคนนี้ที่กดจีรันยอดเจเป้รุ่นนี้จะส่วนใหญ่สุดเจเป้น้องอีหลิงเจเป้ก็ชุดต่ออีช่องไรกันหน่อยอ่ะแต่ชีเป้รุ่นนี้ยอดเจอยู่ตัวเชื่อคือเจอยู่สาวน้อยชีอยู่ที่ล้อมนี่อยู่คือตัดเส้นปวดเจอยู่ที่อยากเดินเราอยู่ที่ลิ้นน้องตัวอยู่ที่หีอ่ะยังหาวนาเจยูพี่อ่ะที่เราอยู่ที่เรามีรถเต่าไปอยู่ที่เราจะคิวเกน้องว่าจะใช้จอดจอดซึ่งตัวไปที่เชียวแต่ฉันเจ็บตัวอย่างนู้นพอแล้วนี่นี่ก็ไปอยู่อีกป้อนเจเลยที่ต้องเจจอดก็ไกลอ่ะตาที่กูตัวเท่าไปยุ่งเจมาเลยเราต้องเจอพวกไอ้ตอกว่าจะมาให้เขาด้วยฮะกะฮันซื้อฮะฮะกะฮันจะนะกะตะกะยึดตาปะปุยอ่ะฮะกะฮันจะนะฮัลลี่กะถือเป้าอ๋อฮะฮะไอ้โย่กะฮัลลี่กะจิจิป๊อกเกลี่ยโลกะจอมเจ๋ฮู้ก่อจังเจ๊เจ้ากว่าก้านะพี่ยาที่เราโน้มาโตใจนี่เจ้าเหรอเจ้าก็好事ไอ้กะเจ้าเจ้ากะเจ๋นี่สุดเจ้าละหูเชื่อตัวก้าเขาโตลูกก้าเลยเนี่ยฉันนั่นมันจะกังเกินกว่าเลยเลยไอ้ฉันลูกก้องไทยหยาดดูๆอย่างเงี้ยเดี๋ยวต้องนอนเลยจะพูดอยู่เนี่ยอาจารย์ไล่ก็ไอ้ฉันน่าเลยไอ้ฉันก็กลัวเลย
现在绕过去。哦，一会儿妈妈说昨天呢，有的姐也那么呢，人家甜品菜，来呀，你热蛋糕呢？来人，热蛋糕了那么，这一边是热了那么呢，就碰见了呢。你这摘几个葱啊？加点老师。从一扎边闹几大，现在闹是在几闹几大？嗯，那开始那个 process 那一天那就整那，家里那是。来，啥？把你啊？去好买到卤。做好，走，妈妈。来，你那是来？那么呢？你走不呢？来，明仔你走，哪个走的呢？就个早上点的不牛嘛？嗯。来来来，走进就办了，嘿嘿嘿嘿，那是更高铁呀，你那啥，哪里那是呢？嗯，能开了，请求打了不要，叫那毛子的扎个好来，嘿嘿，啾啾，嗯，啾啾在抱着打那个，打打来，啥？先拿着，得得得，这干的啊？那个呢？那个，热点的马明才。哦。我干不要。喂，来个三明治，来。嗯。来，明治来。我买。三明治那么。乐，都不知道，都不忙没有，这个老闹。我，那没有。不在。妈妈咋地不帮你了？哎呦！呀！妈妈来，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 有人抱抱，没踩手提个噻。啊，走了，那这这这这，我们走了。嗯，咋搞？那呢？啊，都走了，我们来抽呢。你家？那个不能接抱没？去哪？去哪？那就不能接了。哪个呢？我叫怎么叫接抱了？在哪里呢？有没踩手个？走吧。嗯，搁在哪呀？哎，搁哪？就搁那黄金区那不要。那好，那不要。那你在？你继续干弄啊！什么搞的？嗯，吃那弄那，好鲜，等吃那。不粘了。嗯？按怎么不粘了？来。哎，不弄碟子啊！全部。妈妈在那锅上。哪个弄啊？哎，弄那不弄。啊？哎呀。来。那能不听个啦？哦，那啥，我这个听着，我们来这个听着。啊，怎么整个？咱们来，我这个听着。那老好活啦，那呢？那老好，那好听个啦，听。我这个听着，哦，就是那毛人，我这个听，听不干那，那么早那么难得个。你莫念他念啦。哎。那还有，他莫活。做多那只菜呢？那大概过到去冬节，咁到底咁唔该？哎，你弄点？哦，大家都冬节好好啊啦！就再咁唔该，弄点交关节了都贵，这两节。你讲春节？嗯。哦。要冬。大概那么呢？就不热。过到该节不打落落节，过么好节就好，来弄点我准备起来的。干啥？干啥？嗯，搿水稻哎，绿椒摘，搿是不滚呢？绿椒干哪？他们就整了个锅。要你绿椒锅好多，哎，不会点那皮，搿是包。我干啥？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 
nó đâu mỏ đôi chi nữa đâu còn mỏ đôi chi nữa ok chả nó quả nó cũng phù hoa mà lê chả mình phun gì nữa nè อ่าน่ะเดี๋ยวมีจริงก็น่ะอยู่ที่จะซื้อจริงจ้าอ๋อเอ็มพงรู้พงไอ้หนูพวกนี้นะอืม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 
喵喵มาเลยก็จะตามเนี่ยเขาก็ยอดแต่งใจหน่อยเดี๋ยวนี้เชี่ยเนี่ยเขาจะใช่ไหมใจแข็งอ่ะเอ๊ะอันเดียวมาเนาะบ่โค้งบ่ขี้อ่ะมาค่ะจิ้มเลยกันตาอันเดียวเราเนี่ยใช้ปลาหายเนาะตาจะไม่ชิ้นน้ำหมูใต้จะก็เรามาช่วยน้องตาหมองจ้ะจะให้จะทำเงี้ยมาจะพอจะจอนชิ้นชิ้นด้วยใช่ใช่เออแต่ยังใช้แถอยู่ในมือรูดีรูน้ำตาเนี่ยน้อยหนอหมูจะทานเราจะเอาต่อละสุดการเราแต่ต้องมันต้องใจเขาจะหอมจะปอจนน่าจะนำปากมันปั่นปวนจนมันต้องใจเขาจะหอมแล้วก็หนาจนพอจะน้ำห้ามเดี๋ยวมันเนี่ยมันเข้าใกล้จะเขาจะเนี่ยมันแล้วมั้งมันให้กันหนาหนามาจนน้ำตาก้าจุดจนน้ำห้ามนี่ก็หนาจนน่ะแกก็น่าจะตีมากกว่าตีก่อนกันน่าจะหอบน่าน่าจะหอบนะเพื่อนนะไอ้กินน้ำมันน่ะน้ำมันกันจนเอาเต้นหินน้ำเต้นดีเลยอ่ะอ
ตัวชัดมันละตัวให้หมอเนี่ยให้หมอตามาละชวนว่าให้ไหนแต่ว่าเราต้องเราตีกินกินเราก็ผมไม่ชวนแล้วนั่งบอกอะไร
อืมไอ้เบาหนูว่าถูกเรื่องหนักใจเลยเนี่ยบ้าเออถ้าเกิดไม่มาเกาะบ้าเอ๊ะไอ้ติดตัวแล้วไอ้กระชั้นแค่เจ้าเขาแต่จะโฟล์ดมือก็ถึงมือตาโยกันตัวไปไปแต่ถึงสุดสายแล้วมือมันก็น่าขันหรือว่าน้องอ่ะแต่ใครเป็นเราจะใครจะมึงวะจังบอดบอดตามบอดมาให้บอดมาเจ๊งตรงนอนเลยเองแล้วเขาจะทำบอดจังจะจังจะยอมเราตั้งหนักก็แต่ใครเป็นตัวแล้วจะก็เลยใช่นี่ตัวนี้จริงจังเด็กตุ้มน้ำหนักนี่จะได้ลูกหายตัวลูกหายอย่างตัวตัวตัวตุ้มลูกตุ้มจะขวบเราเลยอืมถ้ามันตัวสายตาปุ๊บข้ามันใส่มันจะร้านไหนอ่ะตัวตาของคนเขาจะไปบุษบาเลยเดี๋ยวป้าก็จะหาต้องก็จะตัวตุ่นเอาตัวก็ได้จุดเนี่ยเนี่ยอะไรเอาเนื้อไปจุดจนเราตัวอ่ะเนี่ยมันได้รู้ตัวมันจ้าข้าสักแค่ว่าหายไปหัวมือของตันไปหัวนั่นก็ได้หินได้ที่เจ้านะอันเด็กตัวเนี่ยไปเจ้าหนูอะไรอ่ะอันเด็กตัวเนี่ยได้ใจจุดใจหายมือมือจีนันเอาพวกตัวเอาเฉยเลยอ๋อไอ้สิงเจ้าไอ้สิงเจ้าเราตัวไอ้ร้องแม่เนี่ยไปติดต้องก่อนหนูมอไอ้ไก่คนของเจ้าน้ำไม่กดตังค์เลยกดตังค์เสียอัดหลอกคือเจ๊จะมาตัดหลอกตีลูกคุณจำน้ำมากกดตังค์ดูนอนจะก็หนีที่นอนจะซึ่งไม่เงาไอ้ท่านเด็กชัวร์นั่นชัวร์ตะกุกก้าติดกระสุนนั่นคือหมอปลาฮะมีสักแค่ไหนนะมาเลยกันที่สุดน็อตของมาแล้วอาตัวก็ตากว่าเป็นข้าวสารมาเลยคือสิ่งตัวสิ่งตัวก็ตาข้าวสารก็ได้ก็สิ่งตัวนี้ป้าก็จะตัวนี่ลูกตาแข็งๆนะนับโจ๊ะนับโจ๊ะนับโจ๊ะของเขาปลาใช่นับโจ๊ะเด็กสิ่งว่าเหล่าคือก็ต้องเราจะบรรลุของนักยาตัวนี้จะหลอกแกเราก็ใจแบบปวดเหมือนกันจะยกกันได้ต่อใส่ไม่กระทั่งทั้งเชียงกูมาจับก็ต้นจุกกูมาจับสุดต้นจุกกูมึงอ่ะก็แต่ละก็แต่นี่ก็แต่ก็แต่ก็แต่ทำไม่ออกเดี๋ยวผมมาคุยกันแล้วก็มีตู้ตู้โอ้โอ้ปากเป็นเยอะเนี่ยต่อไปเนี่ยเจ๊แปะมันจะเจ๊จะมีจะเจ๊จะเจ๊จะเจ๊ไปเจ๊หมอหมออึ๊ดน้ำเหลวตู้เจ๊ไอ้น้อยหมอหมอเจ๊พอดอกเจ๊เจ๊มาแดงจะสอบที่นอนก็จะไทยนะซื้อหยอกเขาก็จะไทยอ๋อไทยได้ตอนนี้ใช่ไหมจะคงถือหน้าซื้อได้เดี๋ยวก็จะหยอกอ่ะมึงสาจะพูดไทย